문이 열렸습니다. 젊음의 한복판에서 두 남녀가 사는 작은 섬 내게뿐이 여긴 날씨고 새빨간 열매가 열렸어. 조금 낯설었던 맞은편 이제 내가 제일 아끼는 건 나오기 싫은 이 부자리 같아. 대체 왜 너여야만 했는지 매일 다른 이유를 말해줄게. 현재를 알아보지 못해도 테두리를 함께 그릴 사람. 오래 기다렸지 안녕 나의 soulmate. 모든 게 너다워져서 투명한 베드에 묶여 한시 따위 것을 못한 너. I found some peace through you. 이 스토커를 찾아 큰 소파에 누워 스푼 하나로 장난치며 먹는 아이스크림. 손을 포개고 춤을 춰 나부터 아무런 반죽 없이 말풍 소리 가득한 둘만의 party.